នេះនៅអ្នកនរមក unboxing ជាមួយនឹងតុក្កតាជាច្រើនមែនតើចាំមិនមែនជាឡាប៊ូប៊ូតែមួយក៏មិនមែនជា spam មួយតែមួយមិនមែន2មិនមែន3លើសពី10ទៀតតែប្រម៉ូសិនទិញមួយថែមមួយនៅតែមានណាសម្រាប់ចិត្តទាំងអស់គ្នាព្រោះមានបងប្អូនក៏អត់ដឹងពីដំណឹងហ្នឹងហើយក៏សួរខ្ញុំទៀតថាបងអានតែអាប្រម៉ូសិនទិញមួយថែមមួយហ្នឹងផតកំណត់នៅព្រោះដោយសារការពិលឹកមកគឺយើងប្រកាសថាថ្ងៃទី30ខែ5គឺយើងបិទជាមួយនឹងប្រម៉ូសិនហ្នឹងប៉ុន្តែឥឡូវយើងថែមជាមួយនឹងប្រម៉ូសិនទិញមួយតែថែមមួយរបស់អានតែអារបស់យើងពីពេលនេះតទៅបន្តបងប្អូនអរគុណមានបញ្ហាក្លៀកខ្មៅកលៀនខ្មៅកែងដៃខ្មៅជង្គង់ខ្មៅភ្នែកកខ្មៅកែងជើងប្រែក្លៀកខ្មៅក្លិនក្លៀកខ្លាំងកខ្មៅនៅកំណត់កូនយេសរុបឲ្យចំគឺពីករហូតដល់ចុងជើងខ្មៅកន្លែងណាលាបកន្លែងហ្នឹងក្រិនកន្លែងណាលាបកន្លែងហ្នឹងប្រេះកន្លែងណាលាបកន្លែងហ្នឹងគឺធានាឲ្យអ៊ុយហ្មងណាវិធីការក្នុងការប្រើប្រាស់គឺអត់បែរសម្រាប់ចិត្តទាំងអស់គ្នាបងនៅក្នុងការលាបមួយថ្ងៃ2ដងក្លឹប5ដងស្អីគាត់លាបដំបូងម្ដងត្រឹមតែកន្លះខពតបានហើយណាអ្នកគាត់ចង់បានក្លៀកសក្លៀកម៉ត់រលោបំបត្តិក្លិនក្លៀកមានបញ្ហាផ្សារក្លៀកខ្លាំងមែនតើប្រើត្រឹមតែរយៈពេល3ថ្ងៃទៅ5ថ្ងៃនឹងដឹងអំពីលទ្ធផលរបស់វាហើយលទ្ធភាពហើយសម្រាប់បងដែលគាត់មានបញ្ហាការថាកខ្មៅដោយកំណត់កូនក្នុងអំឡុងពេលពោពោះក៏អាចប្រើបានដែរបញ្ហាក្លៀកខ្ញុំខ្មៅអត់មកខ្ញុំប្រើក្នុងអំឡុងពេលខ្ញុំពោពោះហើយក៏គាត់ចាប់ឡើងដៃខ្មៅនៅចំវិញបរិវេណរង្វង់កអូខេអាចប្រើបានដូចគ្នាសម្រាប់បងដែលគាត់ជាប្រចាំថ្ងៃជិះម៉ូតូជិះអីត្រូវថ្ងៃត្រូវអីចឹងណាក៏គាត់ខ្មៅជាមុខរបស់គាត់អាចយកមកលាបនៅបរិវេណកដូចគ្នាហើយយើងទាញឡើងទៅលើចេះគឺវាជួយទៅបន្តឹងស្បែកករបស់យើងចានេះជួយទៅបន្តឹងស្បែកករបស់យើងកុំឲ្យជ្រួញចាហើយដែលសំខាន់មួយទៀតនោះគឺកលៀនមនុស្សស្អីទាំងអស់គ្នាមានបញ្ហាកលៀនខ្មៅកែងដៃខ្មៅជង្គង់ខ្មៅចោអូគូតខ្មៅកាបេះគូតខិនចាពាក់ប៊ីគីនីមកអត់ស្អាតទេតើអត់ពាក់ប៊ីគីនីមកខាច់កន្លែងកលៀនគៀននោះគឺវាឡើងខ្មៅទៅឲ្យគេឃើញអត់ហ៊ានពាក់ទៀតចាយកសពុតមកចោបបាត់បាំងចិត្តរហូតទៅហ៎ឥឡូវនេះអស់បារម្ភជាមួយនឹងអានរបស់យើងប្រម៉ូសិនទិញមួយថែមមួយទិញខ្លងធំ free ជូនខ្លងទូចមួយខ្លង$15នៅតែបន្តមានណារហូតទៅដល់អវ៉ាន់ទៀតអស់ពី stock អូខេអញ្ចឹងបងប្អូនអរគ្នាគាត់ចង់បានណាកុំភ្លេចទៅមកកាន់ page របស់ពួកយើងគ្រប់សាខាទាំងអស់គ្នាណាតែអត់បែរឆ្ងល់ឡាយដំបងឡាយហ្នឹងគឺឆ្ងល់ណាស់មិនបានខ្ញុំទិញតុក្កតាទាំងអស់ហ្នឹងច្រើនណាស់ខ្ញុំស្គាល់តុក្កតាហ្នឹងដំបងគេបងអស់គឺនៅពេលដែលខ្ញុំទៅតៃវ៉ាន់ខ្ញុំឃើញហាងកុកម៉ាក់ហ្នឹងធំមែនតើហើយឡើងខ្ជូតហ្មងអ្នកដែលនាំអាត់មុនគេគឺតែត្រូវអត់យ៉ាអីបងដំបងគេអូនទិញគេអូនចាំអត់អូនទិញអាណាតុក្កតាដំបងគេបងអស់តែកូនទិញស្មែម៉ូលីពណ៌អីមើលមកប៉ានេះគឺដំបងឡាយតុក្កតាដែលពួកយើងទិញដំបងគេហ្មងគឺប្រភេទស្មែម៉ូលីពណ៌លឿងទូចជាងគេនេះដំបងឡាយឃើញថាខ្ជូតហើយឃើញទូចតែប៉ុណ្្នេះហេហើយឃើញមកស្អាតយកមក unboxing ពីអ្នកម៉ូ2 3អីចឹងណាបន្ទាប់មកយូរទៅវាទៅជាលក្ខណៈថារៀងជក់ទៅស្អាតទៅក៏ទិញតារៀងធំបន្តិចជា blind box នេះជា blind box ចាំមិនថាយើងចាប់មួយណាយើងទីពណ៌ហ្នឹងយើងអត់អាចយកអីវ៉ាន់ហ្នឹងតាមចិត្តរបស់យើងបានទេបើថាយកជា blind box គាត់ថាចាប់បានប្រអប់មួយណាហែកមកមានពណ៌ណាយកពណ៌ហ្នឹងលេងការទូទាអញ្ចឹងណាអូ special ឡយសាហាវហ្មងប៉ុន្តែយើងក៏បានទិញអានេះមួយប្រហែលជាតម្លៃដូចជា$200ប៉ុន្តែក្នុងតុក្កតាដែលខ្ញុំទិញនៅលើហ្នឹងទាំងអស់ណាដែលថ្លៃជាងគេហ្មងគឺមួយនេះគឺអ៊ីឡានកាដូឲ្យអានេះគឺValentine ហ្នឹងហើយសម្រាប់ spray molly នេះគឺការកពិតគឺគេមានមុខគេច្រើនណាស់នេះគឺ spray molly បាត់អវកាសហើយគេមានបែបលក្ខណៈមុខតុក្កតាខ្ជូតឬក៏មីគីម៉ៅអីចឹងទៀតមានច្រើនណាស់ហើយអ្នកដែលគាត់ចិត្តលេង collect ជាមួយនឹង spray molly គេតបតែងបែប spray molly ចឹងទៅអ្នកចិត្តលេងរបៀបបន្ទាប់ដែលខ្ញុំស្គាល់ទៀតហ្នឹងគឺនេះ The Monster Monster នេះគឺគេមានឈ្មោះថា La Bubu អានេះគឺឈ្មោះ Si Momo ចា Si Momo តែគេហៅថា La Bubu ដែលខ្ញុំស្គាល់ដំបូងមកបន្ទាប់មកទៅគេមានឈ្មោះគេ Si Momo ហើយគេមានឈ្មោះកូដដើមគេមកគឺ The Monster នេះមែនតើគឺគេហៅថាបៃសាតែអ្នកអត់ស្គាល់ថាបៃសាទៅគឺប្រហែលទៅថាខអីនេះយើងមានទូនេះទៀតតែក៏ប៉ុន្តែយើងទូចេះពីដំបូងបន្ទាប់មកទៅគេចាប់ចេញCry Baby បែប collection Power Pop Girl តុក្កតាខ្ញុំស្រឡាញ់ពីក្មេងខ្ជូតណាប៉ុន្តែគឺគេឆ្នៃធ្វើតុក្កតាអញ្ចេះហើយឡើងខ្ជូតចង់និយាយថាអ្នកដែលស្រឡាញ់តុក្កតាមិនដឹងដើមកំណត់របស់តុក្កតា Pop Mart ហ្នឹងគឺចេញមកពីប្រទេសចិនហើយដែលខ្ញុំស្គាល់មុនគេហ្មងគឺនៅប្រទេសតៃវ៉ាន់អូខេតោះកុំឲ្យខាត់ពេកយូរអ្នកទាំងអស់គ្នាទៅ unboxing ជាមួយណាតុក្កតានៅខាងមុខខ្ញុំនេះ let's go និយាយពីថារបស់អីក៏ដោយមិនដែរទៅដើមគ្នាតែបើយើងរឿង unboxing តុក្កតាវិញពីម៉ែកូនទៅដើមគ្នាអូយទៅដើមគ្នាមែនអត់ម៉ូមែនហើយកូនឯងទៅដើមចូលចិត្ត unboxing មួយទៅដើមគ្នាម៉ូមីម៉ែធ្វើមិនហ្នឹងហ៎តុក្កតាក៏យើងមិនយើងចែកគ្នាទៅយើងកុំទៅដើមគ្នាអញ្ចឹងយល់ទេឃើញអត់អា Cry Baby នេះស្រឡាញ់អត់កូនស្អាតអត់ម៉ូមាន Cry Baby ហ្នឹងភួយមួយដែរហ៎គេអូពណ៌ស្វាយនេះហើយលយខ្លាំងហើយមែនទេកូនពណ៌ស្វាយហ្នឹងចំណាំដល់អ្នកអញ្ចឹងគឺរបស់ដែលខ្ញុំដើរហៅយូរមែនតើហើយអីដែលសំខាន់ណាគឺកែវនេះគឺខ្ញុំ unboxing បាន The Secret តែអូម៉ូប៉ុណ្ណឹងណាបកកាយខ្លាំងហ្មងធ្វើ surprise ធ្វើអីណាតែយើងពីរអ្នកម៉ែកូនបើខើម្ដងហើយមែនអត់ចាហើយម៉ូស្រឡាញ់ The Secret ហ្នឹងខ្លាំងអត់ស្រឡាញ់ក៏យកផឹកទឹកក្រថ្ងៃមែនខ្ញុំបាយហើយអូចឹងតាបានម៉ូចូលចិត្តមើលអាហ្នឹងខ្លាំងណាស់ឥឡូវនេះយើងមិន unboxing អញ្ញារបស់ម៉ូវិញម្ដងអញ្ញាហ្នឹងម៉ូស្រឡាញ់អត់ណាមានអ្នកទិញឲ្យហ៎ស្រឡាញ់ខ្លាំងប៉ុណ្ណាប៉ុណ្ណាសម្រាប់មួយនេះគឺ Cheer Up Baby ហ្នឹងគឺមានពណ៌ colorful ដែរពណ៌ colorful ហ្នឹងអាចនិយាយបានថាសម្រាប់ Pride Month ហ្នឹងគឺជាខែដែរតាក់ទងជាមួយនឹង LGBT ហើយខ្ញុំស្រឡាញ់មែនតើហ្មងខ្ញុំក៏ជាមនុស្សអ្នកដែលគ្រប់គ្រងដូចស្រឡាញ់ចិត្តជាមួយនឹង LGBT ដែរអញ្ចឹងហើយពណ៌មួយនេះគឺខ្ញុំ
đau hồi vui mình tên sao mẹ thông minh nó một mô mà meeting đau từ $200 chia ngô hay sao mẹ tôi nhận tay ôn một mô với nhé mà rối đlà chà yes còn anh đang ăn của bạn hồ khăn á nè nó ý là này ta hồ ao dương ta là nó hồ mẹ ha post file đi ha sao sẽ hai khăn mình tên món con này đừng rồi anh nó cứ limited edition cứ nhom đa bị cho đi mua cho đi muối á cứ hòm ta hộ bàn lục bị đam phun là trong phun đầm lấy để bao tục ta nó đông đông bên mà nó đừng hò mà mì ta đang phục bạ rô khăn nó đầm lấy đo tới $100 แต่นั่นจังเลยแต่นั่นเนี่ยตอนนี้สตับดำไหลตัวกระตาเนี่ยถ้าเด็กก็อดมีน่ะเราในการสลายตัวกระตาพวกnhóm còn ai đừng có thaพวกnhóm ở trên này lốiอดไปยาวtrên nàyลอยไปได้มันใต้เนี่ยได้ขลับจมูกนั่นตัวกระตาด้วยกันเนี่ยเด็กก็ขลับจมูกตัวกระตาสลายตัวกระตาหมองบันโยลเปียเรามวยนั่งย่อมคือจิ้มมันดูได้สลายตัวกระตาตั้งแต่ปีขึ้นเมงมาหมองแต่ตัวเกย์หมองย่อมมากคือมีตัวกระตาปิ้งมาจมเฮียงเขมหมองเด็กยังไม่ลืมมันไอ้จังอ่ะตัวมินเบบี้ตัวมินปลาตัวมินไอ้โม่มันกันไหนอ่ะว่าแล้วsao vậy wow hai bên nào mỗi trong ăn bọc xinh là mỗi năng thở ót mỗi năng cứ cây mình trong một tháng khi nhóm cứ chia để sai phi khăn cột bể mà mỗi bên bác tới mình thông thuận này à thông lệp cáp cả nó muốn có ốc khăn à có ốc khăn nó sẽ bao cả chút đấy đầm lái rồi bỏ viết cứ chật bay rồi để là đài hai cứ mình mấy saoแต่ละบอกđể số hộ tinh ngay cứ nhóm bảo hộ tinh mình tên mong hai nên tao cái này nó bây giờ dân cả mong lo store mong cứ apply đập bên này ta để sai dân tinh bị reseller to chẳng là bỏ mỗi cứ bảo hộ tinh chẳng cứ cái thời lụa trên lại nhảy chẳng là đầm lái bao tụi ta mới á cứ hiện của bảo hộ tinh gây ôi cậu mê nó mà mổ ôi cậu ba sao bây ta mồ cho mùi năng màu mi còn ông này hạt đánh giống mấy hạt tôi mới hạt thông mùi hay cứ miếng khăn cậu đôi kia thằng pin năng mồ à lời nít cứ giờ bạc ăn bạc xin cho mùi nâng cầm bột sao phải chưa là bố yes phải chưa nó phải một spi hai một môn nào trên nói lại cái là xì clip mỏng á mình là bụ nữa nè ai ôn slang khăn ngặt slang khăn này phải nói một spi thế xong thì người cả sexy lại trong sầm trên một cái bộ nó mẹ nè dạ bàn tay bên nó cứ dương trong hộp ăn bọc xinh nhà bà lại bọc nó bàn tay ăn bọc xinh với thợ kia tờ bà lại bọc nó chồng ăn bọc xinh trong bù hình khét từng óc này cho mình đừng mà mua thêm từng óc này nó à nếu mà mua con ăn bọc xinh ấy cái ôn đang ở cry baby wow có thua tuyệt cry baby nó mà mua slang nó thôi chờ nó tao ta từng óc con slang mười na chỉnh kế xem nhà cry baby để giờ bông ăn boxing đi với nhất đầm lại ở ca để trong trăm bán đôi chi mà rồi thì tôi dây trà xong rồi thì tôi dây nó không nữa cứ mình là accessory chọn mình tên rồi ôn một quạt cho chật khang à xem nhà bông ôn để có đơn cứ cho người than che bọc hết tóc ta bọc mặt nó cứ chỉ tóc ta đại cái là bởi mình tên là khang protection đại mình đang còn nói về khang protection hai để đi trong mặt đang thủ thuốc cứ mình đã ra mà nè đại quạt cứ chia nẹp bằng cát nó tóc ta the monster tóc ta là bu nè bàn tay xem nhà bọc mặt đấy cứ chỉ store mũi để cái là bởi khang để ở đây can tay van đưa cái can tay xem tiết trên bị sen là can ở bờ tay van đưaกับข้างบchân với nhé cứ này ở đây đừng bán cơn chủ mình store bọc mặt thông thông mình tên hai số bây giờข้างไปอเมริกาก็เกมมิ่งสตอร์ต่างๆให้คือลูกดักสเตอร์ใต้กรุ๊ปโปรเตมองสมเมียบเบรนปอบมัดมือนี้วันใต้มินช่วงทางห้างปอบมัดนะวันใต้คือเกย์ขลับจมูกหนังสกุลตาจีจราวเหมือนเต้นโดยเฉพาะประเภทดิสนีย์ประเภทลาบูบูประเภทสเปซโมลี่โดยเฉพาะพาวเวอร์พับเกิร์ลโดยเฉพาะมิกกี้เมาส์ให้นั่นเราบอกจีจราวเหมือนเต้นแต่มินในกรงปอบมัดนั่งเนี่ยต่อขึ้นไอโจแต่การเว็บไซต์เดี๋ยวปอบมัดหรือเกิดโจแต่การเพลงไอจีเดี๋ยวปอบมัดเต้ยืนในบ้านเคยจมูกหนังจมูกหนังตุ๊กตาจีจราวประเภทเหมือนเต้นมองเอาไว้ได้สำคัญนะคือไมโครนึกส่วนตุ๊กตาเลยขึ้นกับมีอันบอกซิงชุบให้อมมาจมูกไงไม่เคยunboxing chứ lúc kia nữa ngờไปunboxing nữa ngờ thật rồi tao cái này mơ con rồi là bóng muối nâng từ đó mấy con thì cho ngọt vậy này có những chút hơi chứ unboxing xinh cái này luôn nữa ok hả ok ok thì đó vậy con ấy á ok xong già cha lên ta mà coi trận đi bánh nào còn thôi lên sao anh từ đã mà trình tập này tập ấy bây giờ mình unboxing con dân mấy con cũng từ đó cái này bạn hả thôi mày con mình đứng lên là bao nhiêu mối kia nữa ngỏ hả sẽ tranh mền khó có năng cái mắt hơn chẳng mà nó hộp ăn kia xong lấy trái kia lên nhử man ọt hả cồn thằng trái kia lên man ọt ở đó cái nè nè nó là hai phay đây xem ăn bật video kẻo ông mình sao thấy một chiếc bật video mày ca đời cồn không bánh răng bắt đầu cái từ đầu Michael từ đầu cái ăn học sinh chắc mà hey mơ cam vào đây xanh hai nữa bắt tay hai nữa từ đầu cái ăn học sinh nè ok đánh
bài cho camera môi chẳng mà coi đi mà áp lại mặt chẳng tiệt tiệt anh ấy bên hụt okแต่cái này là ăn cái sầm nhập videoนี้คือจากกันปนังสนสำหรับลายบอกเนี่ยมีนดอเตอร์แผงประมวยหมกนี่มาอันบอกสิไงยังไงร่วมจำจมูกหนึ่งวิดีโอติ๊ดติ๊ดติ๊ดติ๊ด